네, 안녕하세요. 삼성플러스 이비인후과 대표원장 노승호입니다. 우리나라 인구 3명 중에 1명이 비염, 5명 중에 1명이 코골이라는 질환을 가지고 있습니다. 어떻게 보면 코골이나 수면무호흡을 가지고 있는 인구가 거의 우리나라의 절반이라고 봐도 과언이 아닌데요. 이런 코골이나 수면무호흡, 비염 등은 단순한 증상이 아닌 아주 위험한 상황으로 이어지거나 꼭 치료가 필요한 질환입니다. 오늘은 그 부분에 대해서 좀 말씀을 드려보겠습니다. 네, 비염과 코골이는 단순한 증상뿐만이 아니라 우리 삶 전체에 큰 영향을 미칩니다. 특히 비염 같은 경우 콧물과 코막힘이 심하신데요. 이런 경우는 일상생활 속에 집중력이 떨어지고 두통이 동반됩니다. 두 번째는 후각 저하가 있는데요. 후각 저하가 같이 오고 미각 저하가 동반되면서 식사의 즐거움이 떨어지게 되고요. 세 번째로는 수면의 질도 떨어지게 됩니다. 우리가 먹고 자는 것이 우리 삶의 거의 절반이라고 해도 과언이 아닌데요. 이렇게 먹고 자는 것이 기능이 떨어지게 되면 우리가 삶의 질이 굉장히 크게 떨어지게 됩니다. 코골이는 더 심각합니다. 수면 중에 코골이나 수면무호흡으로 인해서 산소 포화도가 떨어지게 되고 우리가 보통 자면서 몸과 뇌는 휴식을 취하고 회복을 해야 하지만 그 시간 동안 손상을 받게 되면서 우리 몸과 뇌는 계속 그 손상이 축적됩니다. 그러면서 뇌졸중, 고혈압, 그리고 당뇨, 치매 같은 심장질환 같은 이런 만성질환의 확률이 굉장히 높아지기 때문에 절대로 꼭 치료해야 되는 질환입니다. 비염과 코골이를 확실히 치료할 수 있는 방법은 두 가지를 해결하는 겁니다. 보통은 의원에 다니시면서 반복적인 약물 치료만을 받으시는 경우 스프레이를 뿌리시는 경우가 거의 대부분인데요. 이 비염과 코골이는 크게 보면 두 가지 원인으로 생각되어집니다. 첫 번째는 알레르기라고 말씀들을 많이 하시는데 이 알레르기가 반복되면서 코 안의 구조가 좁아지고 염증 반응이 지속되기 때문이고요. 두 번째는 물리적인 구조적인 문제입니다. 이렇게 알러지 문제, 구조적인 문제를 각각 환자분들이 다르게 가지고 계시는데요. 본인이 가지고 계시는 이 문제점들을 해결하지 않으면 절대 비염과 코골이는 치료가 되지 않습니다. 네, 방금 전에 말씀드렸던 것처럼 알레르기가 심하신 분들은 꼭 면역요법이나 알레르기를 치료할 수 있는 방법들이 동시에 진행이 되어야 하고요. 정말 코 안의 구조가 물리적으로 문제가 있으신 분들은 사실은 해결하실 수 있는 방법은 수술밖에 없습니다. 뼈가 휘어 있고 구조가 틀어져 있기 때문에 아무리 약을 드셔도 이 뼈는 변하지를 않습니다. 그래서 이비인후과 전문의가 코 안을 비중격과 합의각계를 수술해서 올바른 구조를 꼭 만들어 줘야만 콧물, 코막힘, 그리고 코골이도 같이 호전되실 수 있습니다. 저희 삼성플러스 이비인후과에서는 이 비중격 합의각계 수술을 모두 진행하고 있습니다. 통칭 저희가 편하게 비염 수술이라고 부르는데요. 이런 수술 같은 경우는 저희는 모두 안전한 국소 마취로 진행을 하고 있습니다. 전신 마취나 수면 마취는 연세가 높으시거나 기저질환이 있으신 환자분들은 오히려 전신적인 부작용으로 위험한 상황이 올 수 있기 때문에 저희는 오직 전문적인 국소 마취 방법으로 통증 없이 빠르게 수술을 하실 수 있습니다. 1시간 이내의 수술 시간과 안전한 국소 마취로 행복과 상쾌함을 되찾으실 수 있습니다. 환자 본인 부담금 같은 경우는 보통 병원마다 조금은 다를 수 있겠지만 150만 원 전후에서 형성이 되어 있고요. 그리고 수술 시간은 저희 삼성플러스 이비인후과 같은 경우는 1시간 이내로 잡고 있습니다. 안전한 국소 마취로 진행하기 때문에 수술 시간이 짧고요. 전신 마취나 수면 마취를 하지 않기 때문에 고령이시거나 전신질환, 기저질환이 있으신 분들은
오히려 전신 마취나 수면 마취가 위험하기 때문에 국소 마취가 훨씬 안전하고 빠릅니다. 통증은 전문적인 방법을 사용하기 때문에 그렇게 심하지 않고요. 수술 후에 회복 기간을 많이들 물어보시는데 보통은 수술 후에 이틀 차에 호안의 솜을 제거를 하고요. 그 뒤부터 일주일 정도가 지나게 되면은 일상생활 속에서 불편한 점 없이 쾌적하고 상쾌하게 숨을 쉬시고 코골이도 줄어들 수 있습니다. 이렇게 수술 후 회복이 끝나게 되면 수술 후에 환자분들이 거의 대부분 삶의 질이 매우 높아졌다고 많이 말씀하십니다. 일상생활 속에 콧물과 코막힘도 줄어들고요. 특히나 후각도 개선되는 경우가 있기 때문에 식사의 즐거움을 되찾고 행복을 느끼시는 경우도 많고요. 코골이도 줄어들기 때문에 수면의 질도 올라가게 되고 그러면서 일상생활도 활기차지고 점점 일상생활 속의 집중력, 신체 기능도 강화되게 됩니다. 오늘은 비염과 코골이에 관련된 내용 그리고 수술에 대해서 말씀을 드렸는데요. 더 이상 앞으로 반복적인 약물 치료나 스프레이 치료를 의존하시기보다는 근본적으로 해결하기 위해서 정확한 진단과 수술적인 치료를 고민해 보시길 바라겠습니다. 저희 삼성플러스 이비인후과는 수술 후에도 환자분이 이렇게 올라간 삶의 질을 계속 유지하실 수 있도록 지속적으로 관리하고 책임져 드리도록 노력하고 있습니다. 오늘은 비염과 코골이에 관련된 내용 그리고 수술에 대해서 말씀을 드렸는데요. 더 이상 반복되는 약물 치료나 스프레이 치료로 고통받지 마시고 근본적인 문제 해결을 위해서 수술적인 치료가 가능하신지 정확한 진단과 치료가 필요합니다. 숨쉬는 행복을 되찾는 첫걸음 삼성플러스 이비인후과에서 시작하세요.